హాయ్ హలో వెల్కమ్ బ్యాక్ టు మై నెక్స్ట్ వ్లాగ్. దిస్ ఇస్ రవితేజ. యూర్ వాచింగ్ సిటీ డ్రైవ్ వరల్డ్. డియర్ ఫ్రెండ్స్, మనం ఆల్రెడీ లాస్ట్ వీడియోస్ లో ట్రాన్స్మిషన్ అంటే ఏంటి, మన వెహికల్ కి ట్రాన్స్మిషన్ ఉండాల్సిన అవసరం ఏంటి, అండ్ దీంతో పాటు కూడా ఫిఫ్త్ గేర్ నుంచి ఫస్ట్ గేర్ కి వస్తే ఏమవుతుంది, ఫిఫ్త్ గేర్ నుంచి రివర్స్ గేర్ పడుతుందా పడదా, ఈ క్వశ్చన్స్ అన్నింటికి కూడా మీకు ఆన్సర్ దొరుకుతుందని చెప్పేసి దొరుకుతున్నా. ఈ రోజు వీడియోలో మనం డిస్కస్ చేయబోయే టాపిక్ ఏంటి అంటే, ఏ గేర్ ఎప్పుడు షిఫ్ట్ చేసుకోవాలి. అంటే చాలా మంది డ్రైవ్ చేస్తుంటారు కానీ ఓకే ఫస్ట్ గేర్ 10 కిలోమీటర్ స్పీడ్, సెకండ్ గేర్ 20 కిలోమీటర్ స్పీడ్, థర్డ్ గేర్ 40 ఇలా క్యాల్కులేట్ చేసుకుని చాలా మంది డ్రైవ్ చేస్తుంటారు తప్పనించి. అంటే ఎవరైతే లెర్నర్స్ ఉంటారో ఆ క్యాల్కులేషన్స్ తో వెళ్తూ ఉంటారు. బట్ ఇంజన్ నుంచి వచ్చే ఒక కమాండ్ తో వాళ్ళు ఆ కార్ ని డ్రైవ్ చేయలేకపోతూ ఉంటారు. అంటే ఏ గేర్ ని ఎప్పుడు మనం ఇంక్రీజ్ చేసుకోవాలి, ఎప్పుడు డిక్రీజ్ చేసుకోవాలి, అది మనకు ఎలా తెలుస్తుంది అన్న విషయం గురించి వచ్చేసి ఈ రోజు వీళ్ళు నేను మీతో పాటు డిస్కస్ చేయబోతున్నాను ఫ్రెండ్స్. నువ్వు చేసే మిస్టేక్ కూడా ఏంటంటే, వెళ్తూ ఉంటావు ఫస్ట్ గేర్ కొంచెం స్లోగా అది మూవ్ అవుతూ ఉంటుంది, ఇమ్మీడియట్ గా సెకండ్ గేర్ తీసుకుంటావు. అంటే నువ్వేమనుకున్నావు, ఫస్ట్ గేర్ ఓన్లీ ఫర్ మూవింగ్ అని చెప్పేసి అన్నా. బట్ మూవింగ్ అయినా కూడా ప్రతి గేర్ కి ఒక మినిమం స్పీడ్ ఉంటుంది, ఒక మాక్సిమం స్పీడ్ ఉంటుంది నాన్న. ఓకేనా? ప్రతి గేర్ కి ఒక మినిమం స్పీడ్ ఉంటుంది, ఒక మాక్సిమం స్పీడ్ ఉంటుంది. లాస్ట్ వీడియో ప్రీవియస్ గా నేను ఒక థియరీ అయితే చెప్పాను కదా, దాని మినిమం స్పీడ్ కంటే తక్కువ వెళ్ళలేదు, దాని మాక్సిమం స్పీడ్ కంటే ఎక్కువ కూడా వెళ్ళలేదు. అంటే ఫస్ట్ గేర్ అని చెప్పేసాను కదా, ఫస్ట్ గేర్ కి ఇది చూడు, ఇది ఫస్ట్ గేర్ కింద తీసుకున్నాం మన ఎగ్జాంపుల్ గా. ఇది వచ్చేసి ఇది ఇక్కడ వరకు ట్రావెల్ చేస్తుంది, ఇదే కదా ఇక్కడ దీనికి మాక్సిమం. ఫస్ట్ గేర్ కి మాక్సిమం, ఫస్ట్ గేర్ మాక్సిమం కదా, సెకండ్ గేర్ కి మినిమం అవుతుంది. ఆల్రెడీ మన థియరీలో తెలుసుకున్నాం కదా. అంటే ఏంటి, ఇది ఇక్కడే ఉంది, ఇంకా ఇక్కడ ఉన్నప్పుడు ఏం చేస్తున్నావు నువ్వు, సెకండ్ గేర్ తీసుకుంటున్నావు. అప్పుడు ఏమవుతుంది, వీడిపైన బార్డర్ పడుతుందా పడదా కదా. ఎందుకు, వెహికల్ స్లోగా ఉన్నప్పుడు వెయిట్ అని చెప్పేసి ఎక్కువగా ఉంటుంది, హైయర్ గేర్స్ క్యారీ చేయలేవు. ఫస్ట్ అండ్ సెకండ్ గేర్ వచ్చేసి లోయర్ గేర్స్, లో స్పీడ్. థర్డ్, ఫోర్త్, ఫిఫ్త్ గేర్ వచ్చేసి హైయర్ గేర్స్, హై స్పీడ్. ఓకేనా? 3, 4, 5 వచ్చి మనకు లో స్పీడ్ వెళ్ళలేవు. ఫస్ట్ అండ్ సెకండ్ గేర్ అని చెప్పేసి మనకు హై స్పీడ్ వెళ్ళలేవు. ఓకే, ఇప్పుడు మనం ప్రాక్టికల్ గా చూసుకుందాం. ఆల్రెడీ మన థియరీ కంప్లీట్ అయిపోయింది కాబట్టి ఇప్పుడు మనం ప్రాక్టికల్ గా కూడా ఆ విషయం అని చెప్పేసి నోటీస్ చేద్దాం. ఫస్ట్ ఆఫ్ ఆల్ ఇప్పుడు మనకు కావాల్సింది ఏంటంటే, ఇంజన్ నుంచి వచ్చే కమాండ్ మనం రిసీవ్ చేసుకోవాలి. ఎలా అంటే మనకు అది ఎలా తెలుస్తుంది, ఎప్పుడు మనం షిఫ్ట్ చేసుకోవాలి, ఎలా షిఫ్ట్ చేసుకోవాలి అని ఒక క్లారిటీ అయితే చెప్పేసి ఇస్తాను. అంటే ఫస్ట్ గేర్ 10 కిలోమీటర్ స్పీడ్, ఓడోమీటర్ చూడమని చెప్పేసి మానేసాను, స్పీడోమీటర్ ఇంకా చూడొద్దు. క్లియరా? స్టార్ట్ అవుదామా? యా, స్టార్ట్. వాట్ ఆర్ యు డూయింగ్? నేను ఫస్ట్ గేర్ తీసుకున్నాను. ఓకే. క్లచ్ స్లోగా బైటింగ్ పాయింట్ దగ్గర తెచ్చుకున్నా. ఓకే. అండ్ బ్రేక్ ని స్లోగా రిలీజ్ చేశాను. వై డోంట్ యు రిలీజింగ్ ఫస్ట్ బ్రేక్? వాట్ ఇస్ ద రీజన్? వాట్ ఇస్ ద రీజన్? క్లచ్ ముందు రిలీజ్ చేయడానికి గల రీజన్, బ్రేక్ ఎందుకు రిలీజ్ చేయకూడదు? బ్రేక్ సడన్ గా రిలీజ్ చేస్తే కార్ బ్యాక్ రోల్ అవుతుంది. వెరీ గుడ్. సి యాక్సిలరేటర్ ఇక్కడ చూడన్నా, ప్రతి గేర్ లోనూ మనకు ఒక మినిమం ఉంటే వైబ్రేషన్ అని చెప్పేసి వస్తుంది, పీక్ వైబ్రేషన్ అండ్ లో వైబ్రేషన్. ఇది పీక్ నాయిస్ వస్తుంది చూడు, నాయిస్ అని చెప్పేసి, అది ఫస్ట్ గేర్ యొక్క మాక్సిమం స్పీడ్, అంతకంటే ఎక్కువ స్పీడ్ వెళ్ళలేదు. అది దాన్ని చూడాల్సిన అవసరం లేదు. ఓకేనా? చలో, చూసావా, నోటీస్ అర్థమైందా? సెకండ్ గేర్. చలో యాక్సిలరేటర్, సి ఫ్రీగా వెళ్తుందా? ఓకే, సౌండ్ వస్తుందంటే చలో థర్డ్ గేర్. చలో సౌండ్ వస్తుందా? యా నాన్న, నీకు అర్థమవుతుందా సౌండ్? క్లియర్ కదా? అంటే ఎక్కువ పీక్ నాయిస్ వస్తుంది, అంటే అని చెప్పేసి పీక్ నాయిస్ వస్తుందంటే నేను అంతకంటే ఎక్కువ స్పీడ్ వెళ్ళలేను అని అర్థం. ఓకేనా? రైట్ నౌ వీఆర్ ఇన్ ఫోర్త్ గేర్, రైట్? క్లియర్? ఇప్పుడు మనం ఫోర్త్ గేర్ లో ఉన్నామా, థర్డ్ గేర్ లో ఉన్నామా, సెకండ్ గేర్ లో ఉన్నామా, ఫస్ట్ గేర్ లో ఉన్నామా అని చెప్పేసి కిందకి చూడకుండా మనం ఎలా చెప్పాలి. ఓకేనా? ఇప్పుడు బ్రేక్ అప్లై చేసావు కదా నాన్న, క్లచ్ రిలీజ్ చేయి. ఓకే, యాక్సిలరేటర్ ఇవ్వు. ఇప్పుడు వెళ్ళలేకపోతుంది. ఎలాంటి వైబ్రేషన్ వస్తుంది? లో వైబ్రేషన్.
అంటే కొంచెం లాగ్ వస్తుంది. లాగ్ వస్తుంది అంటే ఏంటి, వెయిట్ ఫీల్ అవుతుంది. వెయిట్ ఫీల్ అవుతుంది అంటే ఏంటి, అది హయ్యర్ గేర్. హయ్యర్ గేర్ లో స్పీడ్ ని క్యారీ చేస్తుందా, చేయలేదు. దెన్ వాట్ టు డూ రైట్ నౌ, గేర్ షిఫ్ట్ డౌన్. యా సి చెక్ ఆన్ దిస్. ఈ గేర్ లో ఒకసారి చెక్ చేయి, ఇది క్యారీ చేస్తుందా, అది ఏ గేర్ అని మనం చెప్పేసి మనకు అక్కర్లేదు. అర్థమైందా నాన్న, క్లియరా? అది ఏ గేర్ అయినా కూడా మనకు అవ్వచ్చు. ఓకే, ఆ గేర్ లో క్యారీ చేయలేదా, ఇంకొక గేర్ క్యారీ చేస్తుందా, ఓకే ఫైన్, మూవ్ ఆన్ ద సేమ్ గేర్. క్లియర్? అండ్ ఇంకొక టెక్నిక్ కూడా మీకు ఒక టిప్ చెప్తాను. ఆ గేర్ యొక్క మాక్సిమం స్పీడ్ వచ్చిందా రాలేదా అని చెప్పేసి తెలుసుకోవడానికి యాక్సిలరేటర్ రిలీజ్ చేయాలి నాన్న. సడన్గా ప్రెస్ చేయి, సడన్గా పికప్ వస్తుందా అంటే ఆ గేర్ ఆ స్పీడ్ ని క్యారీ చేస్తుందని చెప్పేసి అర్థం చేసుకోవాలి. స్లో డౌన్, స్లో డౌన్, ఇంకా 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 యా రిలీజ్ ద బ్రేక్. దెన్ యాక్సిలేటర్, సడన్ గా యాక్సిలేటర్ ఇవ్వండి. లాగి ఉంది అంటే దాని మినిమం స్పీడ్ కి మనం వెళ్ళిపోయాం. థర్డ్ గేర్ మినిమం స్పీడ్ నుంచి స్టార్ట్ అవుతూ ఉన్నాం అని చెప్పేసి అర్థం చేసుకోవాలి. సడన్ గా యాక్సిలేటర్ ఇచ్చిన వెంటనే మనకు పికప్ వస్తుందంటే ఓకే, దానికి సరిపడే స్పీడ్ లో మాత్రం ఉన్నాం. అప్పుడు గేర్ డౌన్ షిఫ్ట్ చేసుకోవాల్సిన అవసరం లేదు. అది ఏ గేర్ అయినా కూడా అవ్వచ్చు. ఓకేనా? అండ్ ఇమ్మీడియట్ గా ఇంకో విషయం చెప్తున్నా, డైరెక్ట్ గా హై స్పీడ్ లో ఉన్నప్పుడు, హై స్పీడ్ లో ఉన్నప్పుడు అంటే ఒక 100 కిలోమీటర్ 18 16 ఉన్నప్పుడు డైరెక్ట్ గా ఫస్ట్ గేర్ కి రాకూడదు. ఓకే, ఫస్ట్ గేర్ కి ఎప్పుడు రావాలి, ఫస్ట్ గేర్ మాక్సిమం స్పీడ్ కి వచ్చినప్పుడు. ఫస్ట్ గేర్ మాక్సిమం స్పీడ్ ప్రాబబ్లీ ఒక 20 ఉందనుకోండి, 20లో కూడా మనం రాకూడదు. ఎప్పుడైతే వెహికల్ కంప్లీట్ గా ఆగిపోతోంది అని అనిపిస్తుందో ఫిఫ్త్ గేర్ నుంచి డైరెక్ట్ గా ఫస్ట్ గేర్ కూడా రావచ్చు. ఓకే, ఇప్పుడు ట్రై చేద్దాం ఇక్కడే. ఓకేనా? ఎస్, ఫస్ట్ బ్రేక్, బ్రేక్, మూవ్, క్లచ్. ఓకే, ఇది కొంచెం ఈ బ్యారిగేట్స్ దాటిన తర్వాత చూద్దాం. వెరీ గుడ్. బి లెఫ్ట్, యా బ్రేక్, బి లెఫ్ట్, బ్రేక్, యా అగైన్. వాట్ టు డూ రైట్ నౌ? ఏం చేయాలి? ఆగాలి. ఆగాలంటే ఏం చేయాలి? యా, ఒక నిమిషం. ఇప్పుడు గేర్ షిఫ్ట్ చేయాల్సిన అవసరం ఉందా? ఇప్పుడు క్లచ్ తో బ్రేక్ తో కదా ఆగింది వెహికల్. అంటే ఇప్పుడు మనం డైరెక్ట్ గా ఫస్ట్ గేర్ కి వెళ్ళొచ్చు కదా. ఎందుకు? ఫస్ట్ గేర్ మినిమం స్పీడ్ కి వచ్చేసాం కాబట్టి. ఫస్ట్ గేర్ కి మినిమం స్పీడ్ లేదు, 0 ఆగిపోయింది కాబట్టి. ఇప్పుడు మనం ఫిఫ్త్ గేర్ షిఫ్ట్ చేసుకుందాం. ఏమైనా ప్రాబ్లం ఉందా? వెహికల్ ని ఆపాలి అంటే ఫస్ట్ ఆఫ్ ఆల్ క్లచ్ అండ్ బ్రేక్. వెహికల్ ఆపిన తర్వాత లేకపోతే స్లో అయిన తర్వాత ఆ గేర్ కి సరిపడే స్పీడ్ అంటే ఆ స్పీడ్ కి సరిపడే గేర్. ఓకేనా? ఆ గేర్ కి సరిపడే స్పీడ్ అని చెప్పేసి ఇక్కడ చూసుకోవాల్సిన అవసరం లేదు. మనకి ఇందాక చెప్పాను కదా, పీక్ నాయిస్, లో నాయిస్. లో మనకు వైబ్రేషన్ వస్తుంది, పీక్ లో మనకు నాయిస్ వస్తుంది. అంటే మాక్సిమం స్పీడ్ లో మనకు నాయిస్ వస్తుంది. నాయిస్ వస్తుంది అంటే ఏంటి? ఇంక్రీజ్ చేసుకోవాలని అర్థం. వైబ్రేషన్ వస్తుందంటే ఏంటి? నేను ఆ స్పీడ్ ని అంత తక్కువ స్పీడ్ ని క్యారీ చేయలేను. తక్కువ స్పీడ్ అంటే ఏంటి? ఎక్కువ వెహికల్ వెయిట్ అని చెప్పేసి అర్థం. ఓకేనా? క్లియరా? ఇప్పుడు మీరు ఏం చేస్తున్నారో, ఎలా ఇంక్రీజ్ చేసుకోవాలి, ఎలా డిక్రీజ్ చేసుకోవాలని చెప్పేసి నాకు ఇప్పుడు మీరు చెబుతూ చేయాలి. క్లియర్? యా, డూ ఇట్. స్పీక్ అవుట్. నేనైతే ఫస్ట్ గేర్ అప్లై చేశాను. ఓకే, ఐఎమ్ స్లోలీ రిలీజింగ్ ద బ్రేక్. Why are you releasing the first brake? Sorry. Yeah. Don't confuse. Okay. క్లచ్ ని బైటింగ్ పాయింట్ దగ్గర తెచ్చుకుని అప్పుడు రిలీజ్ చేశాను. ఓకే. అంటే నేను ఫ్లాట్ రోడ్ లోనే ఉన్నాను కదా అని బై మిస్టేక్ బ్రేక్ రిలీజ్ చేశాను. బ్యాక్ రోల్ అప్. యా. అది ఫీల్ అయిన తర్వాత రిలీజ్ చేయొచ్చు అన్న. బట్ ఫస్ట్ గేర్ లో నాయిస్ అయితే వస్తుంది. సో నేను సెకండ్ గేర్ అప్లై చేశాను. ఫ్రీ లెఫ్ట్. సారీ. అండ్ నాకు అగైన్ పీక్ నాయిస్ అయితే వస్తుంది. యాక్సిలరేషన్ ఇస్తున్నాను. ఓకే. సో మూవింగ్ ఆన్ టు థర్డ్ గేర్. ఓకే. ఇప్పుడు ఇమీడియట్ గా ఫోర్త్ గేర్ కి వెళ్ళొచ్చా? నేనైతే ఇంకా యాక్సిలరేషన్ కంప్లీట్ గా ఇవ్వలేదు అసలు థర్డ్ గేర్ లోనే. యాక్సిలరేషన్ ఇన్ సెన్స్ ఏంటి? థర్డ్ గేర్ మాక్సిమం స్పీడ్ కి తీసుకెళ్ళలేదు. అంతే కదా. థర్డ్ గేర్ మాక్సిమం స్పీడ్ కి వెళ్ళిన తర్వాతే కదరా నాన్న ఫోర్త్ గేర్ మినిమం స్పీడ్ వస్తుంది. సో ఎలా ఎప్పుడు ఇంక్రీజ్ చేసుకోవాలని చెప్పేసి ఒక క్లారిటీ వచ్చిందా? ఆర్ యూ ష్యూర్? ఎనీ డౌట్స్? డౌట్ అయితే ఉన్నది. ప్లీజ్.
నాకే కదా మేబీ అందరికి ఉండొచ్చేమో. ఏ గేర్ లో వెళ్తే ఎక్కువ మైలేజ్ వస్తుంది. ఓకే. అండ్ మీరు అన్నారు కదా ఒక పీక్ నాయిస్ వచ్చేదాకా కూడా గేర్ షిఫ్ట్ అవ్వకూడదు అని. అది లాగ్ చేస్తే ఏమైనా అంటే అలాగే కంటిన్యూగా అదే పీక్ నాయిస్ లో వెళ్తే అంటే ఇప్పుడు ట్రాఫిక్ లో వెళ్తాం కదా, నా అజంప్షన్ ఏంటంటే ఓకే నాకు ఆ బస్ కి గ్యాప్ ఉంది కదా, నేను ఈ లోపు థర్డ్ గేర్ షిఫ్ట్ చేసేసుకోవచ్చు, ఐ కెన్ మూవ్ ఆన్ అనేసి అట్లా అనుకుంటా. బట్ అది ఆ పీక్ నాయిస్ కి వచ్చాకనే మూవ్ చేసుకోవాలి ఇట్లా నాకు ఇప్పటిదాకా తెలియదు మీరు చెప్పే వరకు. సో దానికి మైలేజ్ కి ఏమైనా ప్రాబ్లం ఉంటుందా? తక్కువలో ఉండగా వెళ్ళినప్పుడు లాగ్ చేసినా కూడా వెళ్ళినప్పుడు ఖచ్చితంగా మైలేజ్ మీద అయితే ఇంపాక్ట్ పడుతుంది నాన్న. ఎందుకు అంటే ఒక వ్యక్తి మోయగలిగిన దానికంటే కూడా ఎక్కువ వెయిట్ మోస్తున్నప్పుడు తన క్యాలరీస్ బర్న్ అవుతాయి. అవుతాయి అంటే నార్మల్ గా బర్న్ అయిన దానికంటే కూడా ఎక్కువ బర్న్ అవుతాయి. అంటే నార్మల్ గా ఒక వ్యక్తి ఒక 30 కిలోమీటర్ స్పీడ్ తో పరిగెత్తగలదా అని చెప్పేసి అనుకున్నప్పుడు ఆ వ్యక్తిని మనం ఏం చేస్తున్నాం, 50 కిలోమీటర్ స్పీడ్ తో పరిగెత్తించడానికి ట్రై చేస్తున్నాం. అలాంటప్పుడు ఏమవుతుంది, ఎక్కువ క్యాలరీస్ బర్న్ అవుతాయి. అర్థమైందా? అంటే ఫర్ ఎగ్జాంపుల్ ఫస్ట్ గేర్ 20 కిలోమీటర్ స్పీడ్ వెళ్తుందంటే అది 40 వరకు కూడా వెళ్తుంది. అలా కదా అని చెప్పేసి మనం ఉయ్యని అరుస్తూ ఉన్నా కూడా 40 కిలోమీటర్ స్పీడ్ వెళ్ళాం అనుకో, అప్పుడు ఏమవుతుంది, ఎక్కువ ఫ్యూల్ అని చెప్పేసి కన్జంప్షన్ వస్తుంది. ఓకేనా? ఫస్ట్ అంటే పీక్ నాయిస్ లో వెళ్ళినా కూడా. అదే విధంగా హైయర్ గేర్స్, థర్డ్ గేర్, ఫోర్త్ గేర్, ఫిఫ్త్ గేర్ లో మనం లో స్పీడ్ వెళ్ళాం అనుకో, అంటే చాలా మంది ఏమనుకుంటారు హైయర్ గేర్స్ అని చెప్పేసి మనకు ఎక్కువ మైలేజ్ తీసుకొచ్చే గేర్స్ అని చెప్పేసి అనుకుంటూ ఉంటారు. ఒకటినన్నా ఏ గేర్ కి సరిపడే స్పీడ్ లో ఉన్నప్పుడు ఆ గేర్ వేసుకోకపోతే మాత్రం మనకు మైలేజ్ రాదు. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ థర్డ్ గేర్ లో ఉన్నాం లేకపోతే ఫోర్త్ గేర్ లో ఉన్నాం, అక్కడ 20 కిలోమీటర్ స్పీడ్ లో ఉన్నప్పుడు మనం తీసుకోవాల్సిన గేర్ ఏంటి, మేబీ సెకండ్ గేర్. సెకండ్ గేర్ కాకుండా మనం ఫోర్త్ గేర్ లోనే ఉన్నాం అనుకోండి, ఏమవుతుంది, టక్ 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 అని చెప్పేసి వైబ్రేషన్ వస్తుంది. వైబ్రేషన్ వచ్చినప్పుడు ఏం చేయాలి, మనం ఎక్కువ యాక్సలరేషన్ ఇవ్వాలి. యాక్సలరేషన్ అంటే ఏంటి, ఎనర్జీ. అర్థమైందా? అక్కడ ఏమవుతుంది, ల్యాగ్ వస్తున్నప్పుడు సరే ఇంకా స్పీడ్ తీసుకెళ్ళాలని చెప్పేసి ఇంకా యాక్సిలేటర్ ఇస్తాం. ఎంతైతే యాక్సిలేటర్ ఎక్కువ ఇస్తామో మనకు అక్కడ ఫ్యూయల్ కన్జంప్షన్ అని చెప్పేసి ఎక్కువ జరుగుతూ ఉంటుంది. క్లియర్ నానా? ఇంకా గేర్ డౌన్ షిఫ్ట్ చేసుకోవాలనుకున్నప్పుడు ఎలా చేసుకోవాలో ఒకసారి చూపించండి నాకు. నేనైతే థర్డ్ గేర్ లో ఉన్నాను. ఓకే ఫైన్. ఐ వాజ్ అప్లయింగ్ బ్రేక్. ఓకే. ఎందుకంటే థర్డ్ లో ఆల్మోస్ట్ మాక్సిమం స్పీడ్ వెళ్తుంది కాబట్టి నేనైతే క్లచ్ అప్లై చేయట్లేదు. వెరీ గుడ్. అప్పుడు కంప్లీట్ కార్ మూవ్మెంట్ అంతా ఫ్రీ అయిపోతుంది కాబట్టి. ఇప్పుడైతే సెకండ్ గేర్ కి షిఫ్ట్ అయ్యాను. Check the gear. What is the gear right now? That is fourth gear. Yes. Sorry, second gear. ఇప్పుడు సెకండ్ గేర్ షిఫ్ట్ అయ్యా. See? అంటే సెకండ్ గేర్ మాక్సిమం స్పీడ్ కంటే కూడా ఎక్కువ ఉన్నప్పుడే మీరు షిఫ్ట్ చేశారు. అర్థమైందేనా? సెకండ్ గేర్ మాక్సిమం స్పీడ్ లో కాదు, సెకండ్ గేర్ మినిమం స్పీడ్ లో ఉన్నప్పుడు సెకండ్ గేర్ కి రావాలి. అది ఎలాగో తెలుసుకుందామా? చలో థర్డ్ గేర్. Move. Be left. Chalo. Be left. Yeah. Apply the brake. Slowly. Be left. Brake. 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 Release. Release. Accelerator. See, feel it? It is moving on the third gear. No issue at all. Then brake. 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 Yeah. Apply the clutch. It's knocking, right? అంటే ఇక్కడ మనకు నాకింగ్ వస్తుంది అంటే ఏంటి, ఆ థర్డ్ గేర్ ఆ స్పీడ్ ని క్యారీ చేయలేదు. ఓకే. వెహికల్ మూవ్ అవుతుంది అంటే ఏంటి, మనం సెకండ్ గేర్ కి వెళ్ళొచ్చు. ఇప్పుడు థర్డ్ గేర్ వెహికల్ మూవ్ అవ్వట్లేదు కదా నాన్న. ఓకే. ఇప్పుడు వెహికల్ మూవ్మెంట్ లో ఉంది కాబట్టి మనం సెకండ్ గేర్ తీసుకోవచ్చు. యా. సి, క్లచ్ రిలీజ్ చేయి. మనకేమో నాకింగ్ వచ్చింది ఇందాక, క్లచ్ రిలీజ్ చేసినప్పుడు సెకండ్ గేర్ లో లేదు. వాట్ ఇస్ ద రీజన్, ఆ గేర్ కి సరిపడే మినిమం స్పీడ్ అది కాబట్టి. క్లియరా? అంటే మీరు ఇందాక థర్డ్ గేర్ నుంచి సెకండ్ గేర్ తీసుకెళ్లారు కదా, అంటే నేను సడన్ గా స్లో అయిపోయాను కదా, ఇప్పుడు గేర్ అలా వద్దు నాన్న, అలా అనుకోవద్దు. ఫస్ట్ ఏంటంటే మనం ఏం చేస్తున్నాం, థర్డ్ గేర్, ఫోర్త్ గేర్, ఫిఫ్త్ గేర్ లో ఉన్నప్పుడు ఫస్ట్ బ్రేక్ అప్లై చేయాలని చెప్పేసి అన్నాను. ఎందుకోసం, ఇంజన్ స్పీడ్ కంటే టైర్ స్పీడ్ ఎక్కువ ఉంటుంది కాబట్టి ఫస్ట్ టైర్ స్పీడ్ ని రెడ్యూస్ చేసిన తర్వాత మాత్రమే మనం క్లచ్ ని అప్లై చేయాలి ఫర్ గేర్ షిఫ్టింగ్. గేర్ షిఫ్టింగ్ ఎందుకు చేస్తాం, ఆ హయ్యర్ గేర్ లో స్పీడ్ ని క్యారీ చేయలేకపోతుంది కాబట్టి మనం డౌన్ షిఫ్ట్ చేసుకోవడానికి వీఆర్ అప్లయింగ్ క్లచ్. క్లియర్?
కన్ఫ్యూజ్. ఓకే నేను స్లో అయ్యాను కదా, నేను సెకండ్ గేర్ రావాలి, స్లో అయ్యాను కదా ఫస్ట్ గేర్కి వెళ్ళాలి, అలాంటి కన్ఫ్యూజన్ వద్దు. స్లో అయ్యిందా, దానికి సరిపడే మినిమం స్పీడ్ ఉందా, అప్పుడే నేను సెకండ్ గేర్ రావాలి. ఓకే, కంప్లీట్ గా నేను స్లో అయ్యానా, వెహికల్ ఆగే పొజిషన్ లో ఉందా, కంప్లీట్ గా స్టాప్ అయ్యే పొజిషన్ లో ఉందా, అప్పుడే మనం ఫస్ట్ గేర్ కి రావాలి. క్లియరా? రైట్ ఫ్రెండ్స్, ఇది ఇవాల్టి వీడియోలో గేర్ కి సంబంధించిన విషయం. ఏ గేర్ మనం ఎప్పుడు షిఫ్ట్ చేసుకోవాలి, ఏ గేర్ మనం ఎప్పుడు ఇంక్రీజ్ చేసుకోవాలి, అదే విధంగా డిక్రీజ్ చేసుకోవాలన్న విషయం గురించి. ఐ హోప్ మీకు ఈ వీడియో యూజ్ అవుతుందని చెప్పేసి అయితే అనుకుంటున్నా. ఎవరైతే న్యూ లెర్నర్స్ ఉంటారో వాళ్ళు ఖచ్చితంగా ఈ వీడియో యూజ్ అవుతుంది. అండ్ మీకు ఈ వీడియో నచ్చినట్లయితే ఖచ్చితంగా లైక్ చేయండి. మీరు ఇచ్చే లైకే నాకు ఇంకా మోటివేషన్ గా ఎన్నో వీడియోస్ చేయడానికి అయితే ఇంకా ఇంట్రెస్టింగ్ గా ఉంటుంది అనమాట. థ్యాంక్స్ ఫర్ వాచింగ్. బై బై. సీట్ బెల్ట్ ధరించండి, హెల్మెట్ ధరించండి, సురక్షితంగా ప్రయాణించండి. అంబులెన్స్ దారి ఇవ్వడం మాత్రం మర్చిపోవద్దు. బోలో భారత్ మాతకి జై.